สี สี สิทธิพระพรบวรเวนวิเศษ อดิเรกเตโช ชยตุภวัง ชยมังคลา ชยมหามงคล ปุนแปงดีเลิศแล้ว พาขวัญแก้วยกย่อมา มีทั้งท้าวพญาเสนาและอามาตย์ ทั้งนักปราชญ์และปุโรหิต ทั้งบัณฑิตและชาวเมือง มาพรั่งพร้อมเฒ่าแก่ มานั่งล้อมสาธุการนะ บริวารหลายเหลือหลัง มาโฮมนั่งอยู่ซนล้น ตาสะออนบุญหลายหลาก บ่พลัดพรากไปไกล มาโฮมใจสมชื่น ย่อยกยืนมงคล ให้เป็นผลแผ่สร้างธุระอ้างความดี รวมกันมากระทำลาบาสี เพื่อให้เป็นมังคลดีอันวิเศษ ปรารภเหตุแห่งมงคล งามวิมลผ่องใส ท่านปลัดวิรัตกิจถาวร พร้อมครอบครัวได้ขึ้นบ้านใหม่ เฮือนใหม่หลังงาม งามดีดูอาจงามสะพาด รุ่งเรืองสดใส สร้างด้วยไม้ปูนเหล็กอย่างดี เฮือนทาสีสวยงามสดใส มองทางเหนือ มองทางใต้ มองทางซ้าย มองทางขวา สวยสง่ามีราศี เฮือนเศรษฐีเงินคำเก่ากะปุงอยู่ซุ่มกินเย็น นี่แหละเป็นเฮือนพญาอินทร์พญาพรหม ตกแต่งเฮือนพญาแผนแบ่งให้เป็นมูล ไผได้อยู่กะค้ำคูณมูลมั่ง เงินคำอังเต็มบ้าน สุขสำราญลมเย็น เป็นย้อนเส้นของเจ้าวาสนานำส่ง เจ้าตรงลงบุญนำส่งเจ้าแท้นอ เจ้าตรงลงทองคำอันล้ำค่า บุญหลายจั่งได้พ้อ บุญน้อยบ่เห็นแล้วเฮือนหลังนี้ ท่านปลัดวิรัตกิจถาวร พร้อมครอบครัวขึ้นบ้านใหม่เทื่อนี้ ให้อยู่ซุ่มกินเย็น อย่ามีปาปังเวรสู่เฮือนหลังนี้ มีแต่ดีบ่มีให้ ความสำบายให้เต็มเปี่ยม ให้สุขีเลิศเหลี่ยม เฮือนหลังนี้มีแต่บุญ อย่าสู่มีว้าวุ่นเขียวขุ่นโกลาหล บุญกุศลนำเทียมคู่สู่วันแลงเช้า ให้มีเงินไหลเข้าพอปานน้ำท่า ให้เงินตาแล่นเข้าปานน้ำอังฝาย อย่าได้มีเหตุให้กายกำดำหมอง บุญนำปองนำสู่ให้ห่างไกลภัยฮ้าย ขอให้ขาวคือฝ้ายใจกาย อย่าได้ขุ่น ผละบุญเฮ็ดไว้ให้นำอยู่ อยู่บ่เซา ธุรกิจอย่าหมองเศร้า โครงการใหญ่อย่าเสียที ให้เงินดีบัดยามขาย ร่ำรวยบ่มีด้อย ให้ได้หลายพันหลายร้อย รวมกันเป็นล้านหมื่น บ่ว่าวันว่าคืน มีความสุขเหลือล้น ในบ้านอยู่สำบาย แม่นสิเดินย่วงย้าย ยั่วระยาดไปไส ขออย่ามีเวรภัยมาต้อง สนุกนอนในห้องเคหาให้เย็นฉ่ำ เป็นคนร่ำคนรวย มีเงินทองมากล้น บ่จนแท้แต่จั่งใด มาบัดนี้ทุกฝ่ายจึงได้รวมกันมามุทิตาบายสี จัดพิธีสมโภช มีแต่ความปราโมทย์ส้มซื่นปรีดา จึงได้จัดหาพานบายสีวิจิตรบรรจงดีสีสังพาส ตั้งเนื้อแทนบูชา จึงได้ขนขวายหาสัพพะอาหารมีหลายหลาก หาได้มากประมวลมาแต่ง ใส่ผ้าปาไว้เทิงเสื่อ ตั้งแม่นเมื่อยามเดีย มีสีใสบ่เศร้า แล้วก็จึงไปอาราธนาเอาอาจารย์เจ้าผู้ฉลาดมานั่ง เชิญขวัญ ว่าสี เสียง ว่าสีสี มื้อนี้แม่นมื้อสันวันดี วันเศรษฐีอมุตตโชค พระสีทิโยพรหมลักขณา ข้อยผู้ตาก็จึงได้มาสู่ ข้อยผู้ผู้ก็จึงได้มาหา ตามภาษีภาษา ข้อยนี้เป็นผู้เฒ่า สร้างเว้ากล่าวเชิญขวัญ ว่ามาพระลันเอ้ย อาสา เชิญเอาขวัญอ่อนหล้าทารกาน้อยอ่อนนอน เชิญ ข้อยจักเชิญเอาขวัญอ่อนน้อยหล้าอ่อนตีนแดง เชิญเอาขวัญนางแพงให้ด่วนมาอย่าช้า เชิญเอาทั้งขวัญหน้าขวัญตาคิ้วกองกอง ขวัญเจ้าพัดกะละแม่นภาคบ้าน โอ้ยนานแล้ว ให้เต้ามา ให้เต้ามา ขวัญเจ้าฟันไม้เสาทวนอยู่ป่าแฝก ขวัญเจ้าไปฟันเสาไม้แหกอยู่ป่าหนามไฮ ขอให้มาซามื้อนี้วันนี้ ขวัญเจ้าไปอยู่ดอยอยู่ถ้ำ ขวัญเจ้าไปตัดเสาไม้ค้ำอยู่ป่า ขอให้มาซามื้อนี้วันนี้ ว่ามาเยอะ ขวัญเอ้ย ข้อยจักเชิญเอาเขา ข้อยจักเชิญขวัญเจ้าเข้าสู่เฮือน เขาฟันตกต่อเจ้าอย่าได้หักเมือเมืองเหนือ ขวัญฟันเจ้าตกเครือเจ้าอย่าได้หักเมือเมืองนาค เขาฟันตกฟากเจ้าอย่าได้เศร้าเสียสูญ ให้เจ้ามาค้ำมาคูณหุ้มเฮือนเพียงอาจ ให้เจ้ามาสาพาดอยู่ซุ่มกินเย็น ให้เจ้ามาจำเริญฮุ่งเฮืองเฮือนกว้าง อย่าได้ตกใจ อย่าได้ห่วง ให้อยู่สวัสดี ย่อเฮือนครัวขึ้นให้เป็นเฮือนราช ย่อปราสาทขึ้นให้เป็นธาตุจอมสูง เฮือนโฮงคำเป็นรถแก้วยกขึ้นแล้วอยู่สวัสดี ว่ามาเยอะ ขวัญเอ้ย ข้อยจักเชิญเอาขวัญเจ้าครัวเฮือนให้มาอยู่ เชิญเอาขวัญลูกเต้ามาเข้าสู่โฮง มาพระรัญญาสา เชิญทั้งขวัญอ่อนหล้ากุมาราเข้ามาสู่ เชิญเอาขวัญหมู่เจ้าเข้ามาสู่โฮง ให้เจ้ามาทรงเฮือนซานบ้านใหม่ ว่ามาเยอะ ขวัญเอ้ย คันขวัญเจ้ามาฮอดแล้ว แก้วแก่นให้สดใส ผ่องละไมใสเหลื่อมเทียมพระจันทร์วันเพ็ญ 15 ค่ำ พระลาบุญหนุนค้ำนำอยู่ให้อยู่สวัสดี ความเจ็บเจ้าอย่าได้ ความไข้เจ้าอย่ามี ให้ได้เป็นเศรษฐีมหาเศรษฐี มีอายุยืนยาวยิ่ง ให้ได้มีทุกสิ่งสมปรารถนา มีพลานามัยสมบูรณ์แข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าโฮมเจ้าคู่สวน สารพันทรัพย์สมบัติพัสถาน บริวารเฮือนซานบ้านรถ บริบูรณ์หมดทุกสิ่งทุกอันก็ข้าเทิน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ